సర్వ పొగడ్తలు సృష్టికర్త అయిన అల్లా సుబంతాలకి, దైవ ప్రవక్త ముహమ్మద్ సల్లం గారి మీద దరిద్ర షరీఫ్. ఇస్లాంలో చేయకూడని ఉద్యోగాలు: 1. వడ్డీ వ్యాపారం సంబంధించింది అన్ని. 2. మద్యం మరియు మాదక ద్రవ్యాలు. 3. జూడం, బెట్టింగ్, లాటరీలకి సంబంధించిన ఉద్యోగాలు. 4. మోసం మరియు స్కామ్ చేసే ఉద్యోగాలు, ఫేక్ మార్కెటింగ్, ఫేక్ వెబ్సైట్లు మొదలైనవి. 5. నిషిద్ధ ఆహార పదార్థాలు ఉత్పత్తి చేసే చోట, పంది మాంసం, చనిపోయిన జంతువులు. 6. అవినీతి మరియు లంచం తీసుకునే ఉద్యోగాలు. 7. పోర్న్ ఇండస్ట్రీ మరియు అడల్ట్ కంటెంట్. 8. విగ్రహ ఆధారణ మరియు షిర్క్, విగ్రహాలు తయారు చేసేవి. 9. నకిలీ క్రిప్టో కరెన్సీ, నకిలీ స్టాక్ ఉద్యోగాలు. 10. హింసకు సంబంధించిన ఉద్యోగాలు, ఉదాహరణ స్మగ్లింగ్,